วัสดีค่ะ มาถึงงานแล้วค่ะ โอ้ สะออนสาดพี่น้อง ไทบ้านนางัว ตำบลนางัว อำเภอนาหว้า จังหวัดนครพนม มาปูเต็มเดิ่นแล้วพี่น้อง แม่ เต็มสนามเลยนะคะ มื้อนี้หมอลำใจเกินร้อย เต็มวง เต็มโชว์อยู่ที่อำเภอนาหว้าเด้อพี่น้องเด้อ พี่น้องมาร่วมบุญกับทางวัดตั้งแต่หัวค่ำ แล้วก็รอชมหมอลำใจเกินร้อย มื้อแลงนี่ลำเรื่องเต็มโชว์ ความม่วนเต็มพิกัดให้พี่น้องได้ม่วนนำกัน ป๊าด สะออนพี่น้องนครพนมปูสาดฟังลำ มื้อนี้บ่ได้เมือบ้านแนนวัญญพรเด้อ เพราะว่าบ่ได้อยู่ฝั่งทางพุ้นนะคะ อำเภอนาหว้านี่สิอยู่ขอนมาทางสกลนคร มื้อนี้ก็เลยได้มานอนอยู่บ้านอ้ายวีค่ะ พาพี่น้องมาเบิ่งบรรยากาศยามแลง พี่น้องเฮามานั่งเฝ้าสาดเดี๋ยวดิ แต่งแนวอยู่แนวกิน มากินข้าวอยู่หน้าฮ้าน สาดนี่คือเต็มเดิ่นแล้วเด้พี่น้อง โอ้ สะออนหลาย ดีใจหลาย ดีใจหลายค่ะ พี่น้องคนนครพนม ผู้มักม่วน ตอนนี้ระบบเครื่องเสียงเวทีไฟของเรากำลังติดตั้งนะคะ พี่น้องก็รอชม รอเชียร์ให้กำลังใจหมอลำใจเกินร้อย พร้อมด้วยหัวหน้าบอยสิริชัยได้เลยนะคะ สถานที่คือดีแฮงกว้างขวางนะคะ แล้วก็มีจุดให้พี่น้องได้ร่วมบุญกับทางวัดพร้อมนะคะ งานน่าสิเป็นงานให้พี่น้องได้ชมฟรี ชมฟรีแล้วก็ร่วมบุญกับทางวัดนะคะ นี่ให้พี่น้องเบิ่ง สะออนสาด สะออนสาดพี่น้องว่าปู รถบ่ทันได้ย้ายออกอยู่ รถบ่ทันได้ย้ายออกอยู่ค่ะ เพราะว่าเฮากะคุลีคุจอมาติดตั้งเวที ติดตั้งอุปกรณ์ทำการแสดงให้พี่น้องได้ม่วน ยากบ่ง่ายพี่น้องกะ ยากบ่ง่ายพี่น้องก็ต้องให้กำลังใจทีมงานเฮา บ่ได้นิ่งนอนใจนะคะ ด้วยระยะทางแล้วก็ด้วยการเดินทางทุกมื้อทุกมื้อ มันก็สิมีแนวให้เฮาได้ติดตั้งอุปกรณ์ซ้าแหน่ แต่ว่าส่ำนี้ทันเวลาทำการแสดงแน่นอนนะคะ นี่ทีมเครื่องเสียงแน่นตึ๊บๆ แท้ละมื้อแลง เราขยับมาทางนี้ แต่ว่าบริเวณหลังเวทีวันนี้สิแคบประมาณสองล็อกนี่แหละ แคบลงน้อยเดียว เพราะว่าสถานที่ข้างหลังจะแคบจักหน่อย แต่ว่าด้านหน้าเวทีนี่คือกว้างขวางมากนะครับ เราก็จะเดินเลาะมาหลังเวที เดี๋ยวนี้แต่ง สวัสดีค่ะ สวัสดีค่ะ โอ้ ขอบคุณค่ะ ไปรอมา จ้า ค่ะ ขอบคุณหลายๆ เด้อค่ะ แต่งหม่องอยู่หม่องเซาแล้ว ฮ้านผ้าก็แต่งเรียบร้อยแล้วเด้อ ใช่ อีหยังอะ ไม่เอาให้ โอ้ เอามาเลย อะไร ไม่ให้คนละ 200 โอ้ เลิงชัย นี่ จอ LED ก็กำลังติดตั้ง แผนกฉากก็ติดตั้ง ทุกแผนกกำลังเร่งมือนะคะ พี่น้องมาให้กำลังใจกันหลายๆ เด้อค่ะ